ދެން ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފަ މިވަނީ ޢަރަބި ބަހުން. އެހެންވީމަ އަޅުގަނޑުމެން އޭތި ކިތަންމެ ބޮޑަކަށް މި ރާގެއްގަ ކިޔެވި ކަމަށް ވިޔަސް، އަޅުގަނޑުމެން މި ކިޔެވެނީ ކޮން އެއްޗެއްކަން ނުވިސްނޭ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް އޭގެ އަސަރު ހަށިގަނޑުގެ އެހެން ގުނަވަންތަކުން ގެންނަ އުނދަގޫވާނެ. އެހެންނޫންތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ޢަރަބި ބަހުން ވަރަށް ފަރިތަކަމާ ކީ ކަމަށް ވިޔަސް، އެ ވަރަށް ރީތި ރާގެއްގަ އޭތި ކީ ކަމަށް ވިޔަސް، މި އަޑު މަޚްރަޖަށް ހަމަ ވަރަށް ރަނގަޅަށް އެ އަދާކުރި ކަމަށް ވިޔަސް، މި ކިޔެނީ، މި ބުނެވެނީ ކޮން އެއްޗެއްކަން ނޭނގޭ ކަމަށް ވާނަމަ، ހިތަކަށް އޭގެ އަސަރެއް ނުކުރާނެތާ. އަޅުގަނޑުމެން ދުލުން ކިތަންމެ ރީއްޗަށް ކިޔަސް. އެހެންވީމަ އަޅުގަނޑަށް މީގަ ހަމަ ވިސްނޭ ގޮތުގަ، މި އަޅުގަނޑުމެން ހަމައެކަނި ދިވެހިރާއްޖެ ނޫން އިނގޭތޯ. މިއަދު ހަމަ އާއްމުކޮށް އިސްލާމީ އުއްމަތުގަ ވެސް ހަމަ ބޮޑަށް އަމާޒު ކުރެވިފަ ނުވަތަ ސަމާލުކަން ދެވިފަ މިވަނީ ޤުރުއާން މި ހިތުދަސްކޮށްދިނުމާ، ޤުރުއާން ތަޖްވީދު މަގުން ކިޔަވައިދިނުން. އެ ހަމަ އަޅުގަނޑުމެން އުފާކުރާ މިންވަރާ އަދި ޚާއްޞަކޮށް މި 80ގެ ފަހުން ހަމަ އަޅުގަނޑުމެން ތެރެއަށް މިއާ ދީނީ ހޭލުންތެރިކަމުގެ ތެރޭގަ ހަމަ އެކަންތައްތައް ވެސް ވަރަށް ބޮޑަށް މިވަނީ މި ކުރިއަރާ ގޮއްސަ. މިސާލަކަށް އަޅުގަނޑުމެން މި މިޑުލް އީސްޓުގެ އިސްލާމީ މި ގައުމުތަކަށް ބަލާލާއިރު، މި ހަމަ ސީދާ ޤުރުއާން ތަޙްފީޡް ކޮށްދިނުމަށް، ހިތުދަސް ކޮށްދިނުމަށް މަދަރުސާތަކާ އެންޖީއޯތައް އެބަހުރި ޚާއްޞަކޮށްފަ. އިނގޭތޯ؟ އެކަމަށްޓަކާ ބޮޑެތި އިމާރާތްތައް ވަޤުފް ކުރެވިފަ އެބަހުރި. އެހެންވީމަ، އެ މަސައްކަތަކީ ވަރަށް ބޮޑަށް ހަމަ މި ސަމާލުކަން ދީގެން ކުރާ ކަމެކޭ. އެހެންނަމަވެސް މި އެތަންތަނުން ނުކުންނަ ދަރިވަރުން އިނގޭތޯ؟ އެ ދަރިވަރުން ތަޖްވީދު މަގަށް ޤުރުއާން ކިޔަވާ، ހަމަ އެގޮތަށް އެކުދިންނަށް ފަރިތަކަމާއެކު ހިތުން ޤުރުއާން ކިޔެވޭ. އެހެންނަމަވެސް އެކުދިންގެ ލައިފްގަ ނުވަތަ އެކުދިންގެ ދިރިއުޅުމުގަ އޭގެ އަސަރެއް އެންމެ ދެވޭ ގޮތުގަ ނުފެނޭ. ނުފެންނާތީ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މި ނުވަތަ އިސްލާމީ ގައުމުތަކުގެ ޒުވާނުން ހަމަ މިއަދު ހަމަ ހިތާމަކުރަންޖެހޭ ދީނާ ހަމަ ދުރަށް މިދަނީ. އެހެންނޫންތޯ؟ އެކަމަކު އޭގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ކުދިންނަކީ ކުޑައިރު، މިސާލަކަށް މަންމަމެން ހަމަ މި ގެޔަށް ޓީޗަރު ގެނެސްގެން ނުވަތަ ޓީޗަރެއް ކައިރިއަށް ފޮނުވައިގެން ނޫނީ ޤުރުއާން ކުލާހަކަށް ފޮނުވައިގެން ހަމަ ރީތިކޮށް ޤުރުއާން ދަސްކޮށްދީފަ ހުންނަނީ އިނގޭތޯ؟ ނޫނީ ހަމަ ޚަތިމް ކޮށްދީފަ. އެހެންނަމަވެސް އެކަ އުމުރުން ވަކި ހިސާބަކަށް ބޮޑުވާ ވަރަކަށް ހަމަ ޤުރުއާނާ މަޑުމަޑުން މި ދުރަށް ގޮސް އެންމެ ފަހުން އެކުދިން އެކަ ރާގުގަ ޤުރުއާން ކިޔަވަން ދަސްކުރި ކުދިން އަޅުގަނޑުމެން އެބަ ފެނޭ މިސާލަކަށް މިއުޒިކް ކަހަލަ ޙަރާމް ކުރެވޭ ކަންތައްތަކު ތެރޭގަ ދާތަން. އެހެންވީމަ އެ ޚުލާޞާކޮށް ބުނާ ކަމަށް ވާނަމަ، އެ ދެވޭ ސަމާލުކަން ކުޑައީ ޤުރުއާނަށް ޕްރެކްޓިސްކޮށް ޤުރުއާނުގެ މާނަ ދަސްކޮށްދޭން.